गाइज वेलकम बैक टू माई चैनल। आज के तुम्हारे साथे शेयर करब सीख कबाबेर रेसिपि। चलो शुरू करा जाक। एखाने आमी नियेछि बोनलेस चिकेन और ओटाके ओरकम किউব करे केटे नियेछि। तारपरे एते दिচ্ছি নুন, गोलमरिच गुঁড়ো और लेबुर रस। एबारे एटाके आमी भालो करे माखिए 10 मिनट रेखे देब। 10 मिनट पर सब इनग्रेडिएंट्सगुलो निये आमी फिरे एलाम। एखाने नियेछि बाल्ब करे केटे राखा पेঁয়াজ, टमेटो, ক্যাপসিকাম, टक दई, आदा बाटा, रसुन बाटा, टमेटो केचाप। দিয়ে ভালো করে মাখিয়ে নেব, নিয়ে আরো 20 মিনিট ঢাকা দিয়ে রেখে দেব। 20 মিনিট পর ফিরে এলাম। এবার এইগুলোকে শিকে গিঁথে নেব। এবারে চাটুতে অল্প তেল দিয়ে ওই দুটো স্টিক অল্প ফ্রাই করে নেব। আমি এগুলোকে অল্প ঢেকে ঢেকে ফ্রাই করব। অল্প ভাজা হয়ে গেলে এবারে এইগুলোকে আমি গ্যাসে একটু পুড়িয়ে নেব। এবারে এইরকম করে আমি সবগুলোকে করে নেব। আমার সব কাবাবগুলো করা হয়ে গেছে।
আজকের ভিডিও এখানেই শেষ করছি। ভালো লাগলে লাইক করবে, শেয়ার করবে, কমেন্ট করবে, সাবস্ক্রাইব করবে।